থাকি উদ্ধার করা তারার উপরে ফরজ। এতে যুদি মরইন তে কিতা? আরো জোরে, শহীদ। ইসরাইলে মারিয়া 45,000র মতো মুসলমান বেটাইন বেটিন হুরুতা মারিলাইছে, শহীদ। আল্লায় তারারে দরজায়ে শাহাদত নসিব করউক, আল্লায় তারারে শহীদি দরজা নসিব করউক। এরার রুহানি বরকতে আল্লাহ তাআলায় ফিলিস্তিনরে আজাদ করি দেউক্কা, আল্লায় বায়তুল মুকাদ্দাসরে মুসলমানর হাত লওয়াই দেউক্কা। মাইর খাইরা। আর ইসলামর ইতিহাস অইলো, যেন মুসলমানে সত্যিকার অর্থে মাইর খাইন, শেষ পর্যন্ত ইনো ইসলামর ঝান্ডা উড়ে। না, বইলা অইছে না, সুবহানাল্লাহ। সত্যিকার মুসলমানে যেন মাইর খাইন কাফির জালিম অকলর আতো, শেষ পর্যন্ত ইখান মুসলমানর আতো আয়। তার পয়লা ইতিহাস, রসুলর মক্কি জীবন 13 বছর। ক বছর? 13 বছর। খালি মাইর খাইছইন, সাহাবায়ে কেরামে মাইর খাইছইন, গলাত রশি বান্ধিয়া বাজারো লইয়া টানিছইন। জান দিছইন, ইমান দিছইন না। সুবহানাল্লাহ। জান দিছইন, পরিবারর লোক ছাড়ি দিছইন, ইমান দিছইন না। গলাত রশি বান্ধিয়া টানিছইন, কুকুরর লাখান। কত ধরনর শাস্তি দিছইন। ইসলামর পয়লা শহীদ যেইন এইন বেটা না বেটি? কও বেটি। ইসলামর পয়লা শহীদ কে? বেটা না বেটি? হযরত সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা। আবু জাহালে তান লজ্জাস্থানো শেল দি ফাড় মারি তানে মারছে। পয়লা শহীদ। কিয়ামত পর্যন্ত ইসলামর লাগি লড়াই করিয়া যত মানুষ শহীদ অইবা, এইনতাইন যতখান সওয়াব পাইবা, প্রত্যেকর পক্ষ থাকিয়া আল্লায় সুমাইয়ারে অতখান সওয়াব দিবা। কারণ তাইন ইসলামর প্রথম শহীদ। ধারাবাহিকতা আছে না নাই? এইভাবে মুসলমানে মাইর খাইছইন মক্কা শরীফ কত বছর? কবা? 13 বছর। আমার কথা আপনারার খারাপ লাগে নি? আমার নি টান টুন কুন্তা দিতাম পারি না, তো না ইয়ে কুলার না। কথা বুঝলে ভালা নি? মাইর খাইছে। মাইর খাইয়া হেশকালো আল্লার হুকুমে রসুল সাহাবায়ে কেরাম মক্কা ছাড়িয়া গেলা কুনানো? না, ই নাম ইলা কওয়া অয় না। অউ বলে একটা সম্মানী শব্দ লাগাইয়া কইতা, মদিনা শরীফ। যদিও মদিনাত আরবিতে লেখা অয় মদিনা মুনাওয়ারা, ইখান আমরার বাঙালি অকলে কইতো পারতা নায়, কঠিন অইবো। তে হকটাউ বালা মদিনা শরীফ। রসুল যখন মদিনা শরীফ তশরিফ নিলাগি সাহাবায়ে কেরামরে লইয়া, মাত্র 8 বছর গেছে, আল্লায় কইলা, "এখন তুমার বাহিনী লইয়া মক্কা ঘেরাও করো।" কিতা করো? আল্লায় যখন কইছইন, তে ইখান বুঝিয়া না, না বুঝিয়া? জি? রসুলে বুঝিলাইছইন যে আল্লায় যখন কইরা ঘেরাও করতাম, তে ঘেরাও করলে কাম অইবো। বুঝলা না নি বা? আল্লায় যখন কইরা ঘেরাও করতাম, তে কাম অইবো। রসুলর লগে আছলা মাত্র 10,000 সাহাবায়ে কেরাম। কতজন? 10,000। আর আস্তা মক্কায় 5 10-এ 50,000 অইবা। ঘেরাও করো। রসুলুল্লাহরে আল্লায় বুদ্ধি শিখাইয়া দিলা। এ তবলিগ আলা, হায় রে আব্দুল করিম হাজি সাব, সলইয়া সাব আছইন নি বা? হায় রে, তবলিগর পাগল অকল আছলা। ছাগলির বাজার তো তারাউ পয়লা, তারাউ তবলিগ আছরাইলা। মাতইন না কেনে? তবলিগ আলার উসুল অইলো, তুমি যে মসজিদো যাইবায়, পয়লা গিয়াউ চুলাত আগুইন দিবায়। সুবহানাল্লাহ। চুলাত আগুইন কেনে দিতায়? যে গাঁওর মানষে অখান বুঝতা, ইতা আমরার খাইবার লাগি আইছইন না। তখন তারা আইবা, মসজিদো বইবা, আর না কইবা, "হনো যাইতায়, আরো জনর খানির উপরে পড়ো।" গাঁওর বড় মুরব্বি কইবা, "ও কুতুব আলী ভাই, তুমি এখন নেও।" আগে আগুন জ্বালাই দিও, তো তারা বুঝবা যে ইতা আমরার খাইবার লাগি আইছইন না, তারার খাইয়া আমরারে দিন হিকাইয়া যাইবা। রহমতুল্লিল আলামিনরে আল্লায় বুদ্ধি হিকাইয়া দিলা যে মক্কার ইগুনরে ডর দেখাইতায় কিলা, বুঝছো নি? যে না, যে তুমার অউ যে 10,000 আছইন, সারা মক্কার এরিয়া জুড়ি চতুর্দিকে ঘেরাও করবায়, দুইজন তিনজন দি এক এক গ্রুপ, দুইজন তিনজন পাঁচজন দি এক এক গ্রুপ, আর বেশ করি লাকড়ি দি আগুন লাগাইবায়। এবলা কও চাইন, ছাগলি বাজারর চতুর্দিকে যেবায় চাও, ওবায় যুদি দেখা যায় খালি আগুইন আর আগুইন, কইবায় না নি জৈন্তাপুরি অকলে বেরিলছইন? মাতো না কেনে বা? এ বেটাইন, বারইতা কিলা রে, হগুইন আইছইন রে, মানষে আর জৈন্তাপুরি মাইর লাগি গেছে। দোয়াই আল্লাহ। মক্কার লিডার অকলে কল্লা বার করি, ইবায় চাইনতে দেখইন খালি আগুইন আর আগুইন, ওবায় চাইনতে দেখইন খালি আগুইন আর আগুইন, হবায় চাইনতে দেখইন খালি আগুইন আর আগুইন। কইলা, উপায় নাই, মুহাম্মদে ক লাখ সৈন্য লইয়া যাইছইন, আল্লায় জানে। ডর চাচাইন্তর হামাইছে না হামাইছে না? নুসিরতু বির রুবে, রহমতুল্লিল আলামিনে ফরমাইন, আল্লায় স্পেশাল যত জিনিস আমারে দিছইন, এর মাজর একটা অইলো, আমার মাজে আল্লায় ইলা জিনিস ভরিয়া দিছইন, যত বড় পয়লোয়ান আমার সামনে আউকা, দেখার বাদেউ তান কইলজা কাঁপি যিবো। আর কাঁপছেও, কাঁপছে না কাঁপছে না? তা কইলে ঘটনা কতটা লম্বা লম্বা ইতা। আরো বক্তা অকলে বেটাইন্তে কইবাউ, বইছিল আর আমরারে খাইয়া গেছে। 10,000 সাহাবা লইয়া মক্কা ঘেরাও করছে। হকল চাচা ঠান্ডা, বড় বড় লিডার অকলর লাইড়ে খালি তামাক। কও না, আল্লাহ, যে মোহাম্মদরে মারলাম রে, আইজ ঘেরাও করছে। যার পাশে ইনর মাজে হকল বড় এক লিডার অইলা রসুলুল্লাহর এক চাচা আবু সুফিয়ান। নাম কউক্কা কিতা? আবু সুফিয়ান হকল বড় লিডার। রসুলুল্লায় ঘোষণা করলা, "মান দাখালা দারা আবি সুফিয়ান ফাহুয়া আমিন।" বড় করি আল্লাহু আকবার কউক্কা। রহমতি নিদর্শন দেখাইলা। এরে, ও মক্কার মানুষ, যেইনতাইন আবু সুফিয়ানর ঘরো হামাই যিবায়, তুমাতার লগে আমার কুনু মাইর হামাও। এবলা আমরা যেলা ওয়াজর দিন মাদ্রাসার খানির ঘরো ঠেলা পড়ে, আল্লাহওয়ালা অকল হরাই যায় না, হুজুর অকলরে উড়িয়া গিয়া হামাই যায়। আল্লাহওয়ালা অকল। ওলা দৌড় পড়ছে খালি আবু সুফিয়ানর ঘরো হামাইতা গিয়া। কার ডরে? কও না। যে মুহাম্মদুর রসুলুল্লাহরে আগে তখতা উড়া দিছলা, আইজ অউ মুহাম্মদুর রসুলুল্লাহর ডরে বড় লিডারর ঘরো গিয়া হামাইরা। আরো দিলা ঘোষণা, যেইন দুয়ার লাগাইয়া ঘরো থাকবায়, তুমার লগে আমরার কুনু লড়াই। সুবহানাল্লাহ, বড় করি কও। তে তো আর মারির কুনু ব্যবস্থাও নাই। মাতো না বা, হকলে দুয়ার বেন্দা টাইট করি দিয়া বই দিছে। আবু সুফিয়ানর ঘরো গিয়া বই দিছে। ইখান তো হেকমত অইলো যে কেউ আর অস্ত্র ধররা নাই, প্রতিরোধ করনেওয়ালা। হেকমতে প্রতিরোধ বন্ধ করা অইলো। সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মদুর রাসূলুল্লাহ লেখা পতাকা লইয়া আর মক্কার জমিনো গিয়া বিজয়ীর বেশে ঢুকলা। আর হযরত বিলালরে কইলা, "বয়তুল্লাহ শরীফর ছাতো উঠো, উঠিয়া বড় করি আজান দেও।" কিন্তু হাবশি মানুষ আছলা উচা মুটা, যে সময় আল্লাহু আকবার কইতা, বোম মারতি উঠতো। ছাতর উপরে উঠছে। আর দিছইন আল্লাহু আকবরর আজান, দুয়ার খুলরা নি কুনু চাচায়? মাতো না কেনে বা? কুনু চাচা দুয়ার খুলাত নাই, অখন কল্লা বার করবায়, আইজ বাদাম অইবো। আর্মিয়ে ম্যাজেস্টেসি পাওয়ার পাইছে। মাতো না বা? কল্লা বার করলা। কল্লা বার করিব না। বয়তুল্লাহ শরীফর চাবি যে কাফিরর গেছে আছিল, তার নাম আছিল তলহা ইবনে আবি তলহা। কউক্কা চাই নামটা? উসমান ইবনে আবি তলহা। উসমান ইবনে আবি তলহা। হে চাবি অগু মুঠিত করি লইয়া আর বয়তুল্লার ছাতর এক গালা বায় গিয়া পেট গালা দি হুতি রইছে। কারণ আইজ তো রসুলুল্লাহ পরাজিত না বিজয়ী? হ্যাঁ? আর সাহাবায়ে কেরাম কি খুশি, খালি আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ, রমাত চলের। কাফির অকলর শরীলো খালি দাউ দাউ করি জ্বলের, কিন্তু মাতার ক্ষমতা নাই। যেতারে পিটিছলাম রে, হগুন বুকুর উপরে উঠলা। সুবহানাল্লাহ কও না। যেতারে পিটিছলাম, হগুন। ورأيت الناس يدخلون في دين الله, বড় করি কবা, أفواجا। আফওয়াজ অইলো ফৌজ শব্দর বহুবচন। ফৌজ কওয়া যায় না নি এক দলরে? ফৌজ আইরা রে, সেনাবাহিনীর এক ফৌজ আইরা, এক ব্যাটালিয়ন। 100, 50, 80, 100, 200, অলা নায়? আল্লায় কইলা, যেমনে তুমি মক্কা বিজয় করবায়, দেখবায় খালি বড় বড় গ্রুপ বান্ধিয়া আইয়া কলিমার ঝান্ডার তলে মানুষ আইবা। আগে কইয়া দিলাইছে। যেনো মুসলমানে মাইর খাইলা, অউ জাগাত ইসলামর ঝান্ডা, কউক্কা, বড় করি কউক্কা। এর আগে যখন বেশি নির্যাতন সাহাবায়ে কেরামর উপরে অইলো, আল্লায় দেখরা না নি? মাতো না। তাইন নির্দয় অইগেছইন? মাতউক্কা না, হেকমত আছে। একদল সাহাবায়ে কেরামে রসুলর খেদমতো গিয়া কান্দিয়া কইলা, ইয়া রাসূলুল্লাহ, আর কতদিন আমরা মাইর খাইতাম? অউ দেখউক্কা, আমার আত নাই, কোমর নাই, হাড্ডি নাই, অতা নাই, হতা নাই। ইয়া রাসূলুল্লাহ, আর কতদিন আমরা মাইর খাইতাম? ফিরাইয়া মারবারও অর্ডার দেইন না, আমরা কিতা করতাম? রহমতুল্লিল আলামিনে দরবারে খুদাবন্দিত কান্দিলা, আর হিনতনে অর্ডার আইলো, আমার দোস্ত, তুমার উম্মত অকলরে কও, তারা ইখান থাকি হিজরত করিয়া কুনু দেশো যাইতাগি। রসুল বড় খুশ অইলা যে হরিয়া যাইনগি যদি তে মাইর খাওয়া থাকি, তখন আল্লার এর চাইতে হাজার গুণ বড় করি কও দেওয়া। আমরা তো আখলির পরিচয় দেই গায়ত বেঙ্গা লাগাইয়া, দুই তিনজনরে দিলে বেটায় বিচি রুইয়া, আর এগুনতে খালি রাইত অইলে খালি ফন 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 কররা। প্রত্যেক শুক্রবারে একবার বইন অইলে কুনু বাজু বেটা বইয়া দিছি, বিচি গুড় লাগাইয়া দিছি। চলো, অউ আমার গেছে না আইলে শেষ হবে না। আমি আখলি, আল্লায় কইল, ও ডাকাইত, তুই যতখান আখলি থাকস না কেনে, إنهم يكيدون كيدا وأكيد। তুই যত আখলি দেখা, তোর যত বুদ্ধি দেখা, আমি আল্লায় তো তোরে ইগিদিন দিছি, এতে বুঝিস যে আমি যুদি তোরে অতখান দিতাম পারি, তে আমার গেছে কতখান আছে। বেরাদরানে ইসলাম, সাহাবায়ে কেরাম প্রায় 83 বা 84 জন বেটাইন বেটিন মিলিয়া রসুলুল্লাহর গেছে আইলা, কইলা। আর রসুলুল্লায় ফরমাইলা যে আল্লায় অনুমতি দিছইন, তুমি তাইন মক্কা শরীফ ছাড়িয়া অইন্যখানো যাইতায় পারো। সুবহানাল্লাহ কইন না কেনে? তারা কইলা, ইয়া রাসূলুল্লাহ, কুনানো যাইতাম? সারা দুনিয়াও তো কাফিরে ভরা। ই সময় তো যারা মুসলমান অইছইন, এরাও নাই নি। সারা দুনিয়া কাফিরে ভরা, আমরা যাইতাম। রসুলুল্লায় কইলা, আফ্রিকার এক দেশর কথা, হাবাসা। কউক্কা, নাম কিতা? আরো বড় করি কউক্কা। কইলা, তুমি তাইন অউ রাষ্ট্রত যাওগি। তারা কইলা, ই রাষ্ট্রর তো সভাপতি যেইন, প্রধানমন্ত্রী যেইন, এইন তো খ্রিস্টান। তে খ্রিস্টান মুসলমানর বন্ধু না শত্রু? তে এক কাফিরর গেছ তনে হরিয়া গেলাম কিতা? লাভ কিতা অইল? লাভ কিতা? কত হাল করিয়া হাসিনা হরাইলা, এবলা যদি হউ তরকারির দাম জাগাত রয়, তে আর হরাইয়া লাভ আছে বা? বুঝছো না নি আমার কথা? তে ইয়া রাসূলুল্লাহ, কিতা করতাম? রাসূলুল্লায় কইলা, হুনো, হিগু যদি খ্রিস্টান অয়, তে বাদশা হিসাবে হে বালা, অইন্য মানষর উপরে জুলুম করে না। বড় করি আল্লাহু আকবার কউক্কা। অইন্য মানষর উপরে অন্যায়ভাবে জুলুম করে না, মানুষটা বালা। কার মুখেদি বার অইছে বালা? হ্যাঁ, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুখেদি বালা বার অইতে আল্লায় কইলা, বন্ধু, তুমি কইরায় নি বালা, তে আমিও কইয়ার বালা। গুফতায়ে উ গুফতায়ে আল্লাহ বুয়াদ। গুফতায়ে উ গুফতায়ে আল্লাহ বুয়াদ, গরচে আজ হলকুমে আব্দুল্লাহ বুয়াদ। যদিও রসুল আল্লাহর বন্দা, বন্দার মুখেদি যেখান বারয় ইখান কার কথা? সাহাবায়ে কেরামে কইলা, তে রসুলে বালা কইলা, তে আমরা যাই। আর আল্লাহর উদ্দেশ্য অইলো ইসলামর বীজ অউ মক্কা তনে সাগর পার করিয়া হনো হাসরাইতাম। বুঝা নাই নি বা? সাগর পার করি হনো হাসরাইতাম। তাইন তাইন রসুল্লাহর গেছে গাট্টি গুট্টি বান্ধিয়া আইছইন। আর হিবায় জাহাজ রেডি করছইন। সুবহানাল্লাহ। আগর জাহাজ কিতার আছিল বা, স্টিলর নি? মাতইন না কেনে? কিতা? লাকড়ির জাহাজ। চাইয়া থইছইন বাড়া করিয়া। যে নবীয়ে যে সময় কইবা আমরা বারইমু, তুমি অউ টাইমে আইও। ই 84 বা 83 জন মুসলমান গাট্টি গুট্টি গুল করিয়া, বউ ফালাইয়া, বাইচ্চা ফালাইয়া, দোকান ফালাইয়া, কারবার ফালাইয়া, ব্যবসা ফালাইয়া, জমি জমা ফালাইয়া, ইমান আর আল্লাহ লইয়া যাইবা লাগি রসুলর খেদমতো আইছইন। চকুর পানিয়ে গাল বাইয়া যায়। রহমতুল্লিল আলামিনরও চকুর পানিয়ে গাল বাইয়া যায়। অউ অবস্থায় আল্লাহর রসুলে তারার লাগি দোয়া করলা। কামো লাগছে না লাগছে না দোয়া? লাগবো না লাগতো না? আমরার লাগিও রসুল্লায় দোয়া করছইন। সুবহানাল্লাহ কও না। আমরা 1500 বছর বাদে নাই নি, 10,000 বছর বাদেও যদি কেউ আইন, তার লাগিও রসুল্লায় দোয়া করি গেছইন। কইতাম নি কিলা? মাতো না। সাহাবায়ে কেরাম লইয়া বইছইন, আর আখতা উঠিয়া কইলা, "মাতা আলকা হাবিবি।" আল্লাহু আকবার। "মাতা আলকা হাবিবি।" হায় রে হায়, কুন দিন আমার বন্ধু অকলর লগে দেখা অইবো? সাহাবায়ে কেরাম থামকি খাইলা। আমরা লগে থাকিয়ার, উপাস করিয়ার, মাইর খাইয়ার, রসুলরে সাহায্য করিয়ার, আমরা তান বন্ধু নায় নি? সুবহানাল্লাহ কও না বা। তাইন কইন তান বন্ধুর লগে দেখা অইতো কুন দিন? যেটা আন্দাইরে তাটে আর গান গায়, "সোনা বন্ধু তুই আমারে করলে রে দেওয়ানা।" তো না, জিকার দি তোর বন্ধু খেলে না, মন দিয়া ফুর্তি। রাজমাম বিল গাইব, আন্দাজর উপরে ইটাই, লাগলে আর না লাগলে নাই। রসুলে ফরমাইন, "মাতা আলকা হাবিবি।" আফসোস, আমার বন্ধুদের সাথে কোন দিন দেখা হবে? সাহাবায়ে কেরামে ফরমাইন, "আওয়ালাইসা নাহনু আহবাবুক?" আও কামা কাল। সাহাবী অকলর মাঝে তুলে তারা উঠিয়া কইলে, "ইয়া রাসূলুল্লাহ, আমরা আপনার বন্ধু নায় নি?" রাসূলুল্লায় কইলা, "না, তুমিতাইন আমার সাহাবী।" বড় করি কও না, তুমিতাইন আমার সাহাবী, আমি পস্তাইয়ার আমার বন্ধু অকলর লাগি। তে আপনার বন্ধু কে? বুলে, মান আমানা বি ওয়া লাম আরানি। বড় করি আল্লাহু আকবার কও। তর্জমা হেষে কইমু, আরো জোরে কও আল্লাহু আকবার। আমি মুহাম্মাদুর রাসূলুল্লাহর উপরে যে ঈমান আনলো, কিন্তু আমারে তার দুইটা চউখে দেখলো না, তারাই আমার প্রগাঢ় বন্ধু। আমরা দেখছি নি? তে আমরা রসুলর কিতা? জোরে বলো, আরো জোরে। বন্ধু। আমরা যদি রসুলর বন্ধু অই, তে আল্লাহর শত্রু? তে আল্লাহরও কিতা? আলহামদুলিল্লাহ, বড় করি কও, আরো জোরে বলো আলহামদুলিল্লাহ। আমরা রসুলর বন্ধু, তে আমরার লাগি দোয়া করছইন না রসুলে? দোয়া করছইন না রসুলে? 1500 বছর আগে কইয়া গেছে। আরক গুরু আইয়া কইবা 5000 বছর আগে রসুলে কইয়া গেছে। আরক গুরু আইয়া কইবা 20,000 বছর আগে রসুলে কইয়া গেছে। ধারাবাহিকতা আছে না আছে না? হেন তাইন জাহাজ রেডি করিয়া রসুলর খেদমতো আইছইন। আর রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একবারে কান্দিয়া চউখ গাল বাওয়াইয়া পানি ফালাইয়া দোয়া উয়া করিয়া আর কইলা, "তুমি তাইন যে যাইতায়, আমি একজন আমির তুমাতান ঠিক করি দিই।" বড় করি সুবহানাল্লাহ। কারণ মুরব্বি ছাড়া দুনিয়ার কুন্তা, বড় করি কও না। তবে মুরব্বি বেশ অইলে বালা না কম অইলে বালা? মানষে কইন বেশ মুরব্বিয়ে দেশ নষ্ট, আর বেশ ফুতে বাপ নির্বংশ, না নায়নি? কইন আগর প্রবাদ। ঘরো যুদি হকলে বাপরে মুরব্বি মানইন, তে মাও বালা, ফুতও বালা, ফুয়ার বউও বালা। মাতো না কেনে বা? আর মাও মুরব্বি, বাপও মুরব্বি, বড় ফুয়াও মুরব্বি। এবলা তুমার ফুয়া বিয়া দিলে, ফুড়ি বিয়া দিলে, 2 নম্বর ফুয়াটাইন আনতে অইলে কয়জনরে কওয়া লাগে? নাইওর আনতে অইলে? বাপে কইলা, "রে বাবা, কইরায় তো তুমার বইন দিতাম। আচ্ছা, আমি দেখি তুমার মাউর লগে মাতি।" তে পারলে মাউরে সাইজ করলা, কিমান দুইজন সাইজ দিলে। বড় ফুয়ায় কইলো, "আমার বউ যাইতো কাই।" অইছে নি? মাতো না। বেশ মুরব্বিয়ে দেশ। এর লাগি আমরা মসজিদো নমাজো গেলে ইমাম মানি কয়জন? জোরে বলো, একজন। তাইন পড়ইন, আমরা কুনটা? আলহামদু তাইন পড়ইন, সূরা তাইন পড়ইন। আমরা অউ এক্সট্রা অগুন আদায় করি। কিন্তু ফরজ নায় নি বা তাইন যেগুন করইন। আর সুবহানা রব্বিয়াল আজিম পড়া সুন্নত, আলা পড়া সুন্নত, আত্তাহিয়াতু পড়া ওয়াজিব, দুরুদ পড়া সুন্নত। ইতা এক্সট্রা নায় নি? আসল গুন কার কান্দো? বড় করি কও। এখন যদি ইমাম সাব, মামলখানির সাবর সাহেবজাদা আইছইন, তানরেও দিলা, বড়দেশি হুজুররেও দিলা, কুতুব আলী ভাইরেও দিলা, তে নমাজ জাগাত যাইবো নি? মাতো না। হেইন তাব্বাত ইয়াদা পড়িবা, আমি কুল হুয়াল্লাহ। লগর হেইন কইলা, এশার নমাজ অত বাট্টি কেনে, আমি অদ্দুহা। আল্লায় কুনটা আনতা? বেড়া খাইবো না নি? এর লাগি আমরার ইমাম আবু হানিফা সাবে কইলা, ইমাম মানিলাও যদি তে করে আলহামদু শরীফও পড়তায়, মাতো না? কেরাতুল ইমামে কেরাতুন লাহু। রসুলে ফরমাইলা, যেইন ইমাম মানিলিছো, ইমামর কেরাতউ তুমার কেরাত। এর লাগি আর আমরা কুনতা পড়ি না। খাড়াল বান্ধিয়া বইলে আমার মনে মনে কইলে, "ইমাম সাব, মাসো 50 টেকা দিয়ার।" টানিয়া যাও, টানিয়া যাও। 50 টেকা তো মাসো দিয়ার। এরাও গিয়া দেখো তার 7 মাসর বাকি। টানিয়া যাও ইমাম সাব, টানার 50 টেকা দিয়া। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "আমি তুমার তানরে একজন মুরব্বি ঠিক করি দেই।" বড় করি সুবহানাল্লাহ। সবে তানরে মানিও। মুরব্বি মানার মাঝে লাভ না মুরব্বি বনার মাঝে লাভ? বড় করি কও চাই। আমরার সমাজো মুরব্বি মানা আছে নি? ফুয়া থাকি বাপ মুরব্বি, বাপ থাকি ফুয়া মুরব্বি। মসজিদো তুমি এখান মাতিতায়, "আব্বা!" বাড়িত মাইয়ে কইছইন মাততায় না। মাতো না কেনে? মসজিদর হকলরে হুনার, তার বাপ মার কথায় চলো। তার আখলো তো তুজুরবা দেখো। তুই বুঝতে না রে ভাই। বেটা সারা জিন্দেগি গাঁও চালাইলো, এখন হে কয় তাইন বুঝতা নায়। হে বুঝদার অই গেছে। ও বা, সমাজ কই যায়? রসুলে ফরমাইলা, যে মুরব্বিরে মানে না, যে মুরব্বিরে মানে না, বড়রে মানে না, ছোটরে মায়া করে না, আলিমরে সম্মান করে না, ময়দানে মাহশরো ইগু আমার দলেও থাকতো না। তে মুরব্বিরে কিতা করা লাগে? বড় করি কও না, মানা লাগে। এ যুবক ভাইয়াইন, মুরব্বিরে মানিও, বাপরে মানিও, মারে মানিও, গাঁওর যারা বয়স্ক, এরারে সম্মান করিও, শ্রদ্ধা করিও। তুমার টেকা তিনটা অই গেলো করি, ই বেটা গরিব অইলো করি, মানতায় না নি তারে? যদি মানো, তে তুমার গরিবরে মানলায় না রসুলর কথা মানলায়? বুলে একজন মুরব্বি ঠিক করি দেই, বুলে, "জি আচ্ছা।" দেখউক্কা, রসুলুল্লায় মুরব্বি ঠিক করলা, আলী রাদিয়াল্লাহু তাআলা আনহুর ভাই জাফরে তৈয়ার রাদিয়াল্লাহু তাআলা আনহু, রসুলর আপন চাচার ঘরর ভাই। হযরত জাফররে রেডি করি দিলা, বুলে, "অউ এইন তুমাতান জমাতর আমির, যাও আল্লাহর হাওলা।" কতখান গেছইন গিয়ার কোরআন শরীফর পাত্তা এখান অলা রইছে। রসুলুল্লায় দলাম অলা মুড়িয়া কইলা, "ও জাফর, অখান নেও, বিপদো কাম আইবো।" হায় রে, সুবহানাল্লাহ। মনে কর জৈন্তা তনে মানুষ লামাইতাম, নাইলে সুবহানাল্লাহ জুইত করি কইলাম। নেও, লা, বিপদো কাম আইবো। কউক্কা, কোরআন শরীফে বিপদো কাম আয় নি না আয় না? কোরআন শরীফ মানিয়া চললে আল্লাহর গজব থাকি বাঁচা যায় নি না যায় না? কোরআন শরীফ মানিয়া চললে দুনিয়া আখেরাতর আযাব গজব থাকি বাঁচা যায় নি না যায় না? কোরআন শরীফরে সম্মান করলে আল্লাহর গেছে সম্মান পাওয়া যায় নি না যায় না? জাফর রাদিয়াল্লাহু তাআলা আনহু জলদি নিয়া আল্লাহর রসুলর আত তনে বুকর লগে লাগাইয়া কইলা, "পাইছি রে।" আহ! اے قلندر ہوش کر مضبوط ہو ایمان میں، ارے سربلندی شان و عظمت ہے تیرے قرآن میں۔ তুমার সম্মান, মর্যাদা, ইহকালে, পরকালে, দুনিয়াতে, আখেরাতে, কিওর মাঝে তো? কউক্কা, বড় করি কউক্কা। কোরআন শরীফ। লইছইন জাফরে বুকুত। আর লইয়া গিয়া জাহাজো উঠছে। এরা কার বন্ধু? নবীর বন্ধু। আর নবীর বন্ধু কার বন্ধু? বুঝাইতে পারছি না নি? তরিকা আছে না নি? নবীর বন্ধু আল্লাহর বন্ধু। আল্লায় কইলা, "ও দরিয়া, আইজ যেরা জাহাজো উঠরা, এরা আমার বন্ধু।" আরো জোরে কও। এরে, তুমি সাগরে বউত বেটাগিরি দেখাও। ঢেউ একটা উঠে জানিবা, ই প্যান্ডেলও দেখানো যায় বড় অইয়া। কত জাহাজ বুড়িয়ার, কত চাচা মরইন। আল্লায় কইলা, "তুমার জোয়ানকে দেখো।" খবরদার! আমার বন্ধু অকল ফাড়ে দিতা, তুমিও তারার লগে বন্ধু সুলভ আচরণ করবায়। دست آدانم که گیرد دست دوست، دست آدانم که گیرد دست دوست، در پریشان‌حالی و درماندگی۔ শাইরে কইন, বন্ধু তো এইন, যেইন বিপদর সময় সাহায্য করে। বড় করি সুবহানাল্লাহ। আল্লায় কইলা, ও সাগর, বউত জাহাজ তুমি ডুবাইছো, বউত মানষরে তুমি পানির তল করছো, মাছর পেটো ভরাইছো। আইজ আমার বন্ধু অকল ফাড়ি দিবা, খবরদার নড়াচড়া করবায় না। ابر و باد و آب و آتش بنده‌اند، ابر و باد و آب و آتش بنده‌اند، با من و تو مرده پاک زنده‌اند۔ আমরা যত জিনিসরে বুঝি, কুনটা বুঝে না, ইটা আল্লাহ বুঝে নি না বুঝে না? এ সাগর, নড়াচড়া করবায় না, আর তুমার বাতাসরে ইলা জুইত করি দিবায়, 10 দিনর পথ 1 ঘন্টায় যাইতা। খালি ইমানদার অকল গিয়া জাজো উঠছইন, আর জাজ ছাড়িয়া খালি ফাল তুলছইন, আর দেখা যায় বাতাসে ধরছে। আগে আগে আমরার মুরব্বি অকলে বড় বড় আরো নাও বাইতা না নি বা, বেশি তো নাওর কারবার আছে। আর উক্কা, মাতইন না? উক্কা। খালি নাওয়ে খালি ফেড়ে ফেড়ে, ফেড়ে ফেড়ে ডাকের, ফালে ধরছে। কইলা, "রে, কুতুব আলী, এক চিমটা লাগা রে।" এখন বাউয়াদি বইটার ধরি খালি ফুড়ুত ফুড়ুত। আর কুতুব আলী মাঝখানো বইয়া, "সোনা বন্ধু তুই আমারে।" ইয়াকে জানে, কারণ নাওয়ে কিতা ধরছে? ফালে ধরছে, নাও ফালে ধরছে। সাহাবায়ে কেরাম নাও, জাহাজো উঠছইন, আর ফালে ধরছে। তারা সোনা বন্ধু না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লায় কইন, "আছি রে আমি তুমরার লগে, জাগা লওয়াই দিয়া।" কয়েক দিনর পথ কয়েক ঘন্টায় নিয়া আর হো হাবাসার বাদশার ঘাটো লাগাই দিছে। দরিয়ার কুনু লড়াচড়া বেটাগিরি নাই। ঘাটো নিয়া লাগাইছে, তারা তো উঠছে। এখন হি দেশর মানষর লাখান এরারে লাগের নি? মাতো না বা? টুপি মাথাত, দাড়ি লাম্বা, পাগড়ি বান্ধা, আর রসুলর সাহাবি, তার চেহারা বায় চাইতে তেরা লাখান জলমল জলমল করে। আসহাবি কান্নুজুম। আল্লাহু আকবার কও। রহমাতুল্লিল আলামিনে ফরমাইন, আমার এক একজন সাহাবি এক একটা তেরার মতো। তেরায় যেলা জলমলি করে, আমার সাহাবায়ে কেরামর চেহারায় ওলা জলমলি করে। তেরা দেখি আগর মানষে যেলা পূব পশ্চিম উত্তর দক্ষিণ ঠিক করতা, আমার সাহাবারে অনুসরণ করলে ওলা ইসলামর লাইন ঠিক অই যায় গিয়া। তে কইলা, "রে বাবা, অকল ইতা মানুষ কান তনে আইলা রে? জৈন্তাপুরিও বুঝি না, মগলিও বুঝি না, ইতা কই তনে?" গেল বাদশার গেছে খবর, বুলে, "আরব তনে তুমার দেশো আইয়া রিফুজি কতজন উঠছইন।" সুবহানাল্লাহ, বড় করি কউক্কা। রসুলে যে পাঠাইছইন হিনো, আল্লায় এর আগে গেছইন না বাদে গেছইন? বড় করি কও। তাইন হিনো গিয়া বাদশা ইগুর অন্তরিকানরে এখানে জুইত করিয়া ফিট করি থইছইন। কারণ কারা যাইরা? ইমানদার। কারা যাইরা? ইমানদার কার বন্ধু? আল্লাহর বন্ধু। ইমানদার যাইরা, বাদশার অন্তররে ফিটিং করিয়া থইছইন, খবরদার, উল্টা কুন্তা মাতিও না, খবর আছে। ইতায় গিয়া যেমনে কইছইন, বাদশায় কইলা, "তারা থাকউক্কা, তুমি তাইন কুন্তা মাতিও না।" হবা, বড় করি কইতে। "তারা থাকউক্কা, কুন্তা মাতিও না, দেখো ইতায় কিতা করইন।" বর্তমান দুনিয়ার ইহুদি, নাসারা, খ্রিস্টান, নাস্তিক, মুরতাদ অকলে কইন মুসলমান জঙ্গি। না, ইনো বড় করি পড়তায়। মুসলমান জঙ্গি, মুসলমান সন্ত্রাসী, আস্তা দুনিয়ার বুকুর উপরে যত সন্ত্রাস চলের, যত জঙ্গি চলের, যত রাহাজানি চলের, সমস্ত আমেরিকার আন্ডারে। মাতো না? আর আমেরিকা চলে ইহুদি অকলর আন্ডারে। মুসলমান এরা জঙ্গি। হিতা বেটাইন্তে তারার বাড়িঘর নিছে গি ফিলিস্তিনর, তারার মসজিদ নিছে গি, তারা অখান উদ্ধার করাত লাগছইন, এরারে কয় সন্ত্রাসী। আফগানিস্তানি তারার দেশ হে দখল করি নিছে, মাইর মশলা করি কয় সন্ত্রাসী। এখন তারা কুনটা দেখাইরা? কও না। আর কিছুদিন বাদে আমেরিকার ডলার ফেইল অইবো, আমেরিকার ডলার ফেইল অইবো আফগানিস্তানর মুসলমানর টেকার গেছে। বাদশায় কয়, "দেখো, এই আর কি, আমরা চিন্তা করবো।" মোহতমিম অকলর ভিতরে মাইর থাকে, বুলে, চান্দার কথা কইন না কেনে? মাতো না বা। তে আমি তো কামলা বেটা, আমি আমার কামো যাইমু। দেখিও, এরার লগে কেউ লাগিও না, তারা কিতা করইন দেখিও। তারা ইনো গিয়া সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, একজনরে আরজনরে যেইন যেতা জানইন অতা হিকাইরা। বাদশার গেছে খবর গেছে, মক্কার কাফির অকলে যেমনে খবর পাইছইন যে মুসলমানর এক দল গেছইন গি তো হনো। এরে, আমরা যেতা লাগি চিন্তা করলাম, এখন তো মোহাম্মদর বীজ হাওখানো গাড়িলিবা। নাউজুবিল্লাহ পড়উক্কা। মুসলমানর বীজ হাওখানো গাড়িলিবা, তে কিতা করতায়? তারা কইলা তে, আমেরিকার বর্তমান প্রেসিডেন্টর নাম কিতা বা? আগো ইগু আইছে না জাগাত। বাইডেন। আগো 3 মাস বাদে আইতো। বাইডেন। বাইডেনরে আর ভারতর মোদিরে অউ দুইও কাফিররে পাঠাইতো। ইতার মাথা বালা, ইতা মুসলমান কুটা জানইন বালা। এরারে পাঠাইতো। অউ পাঠাইছইন তারা দুইজন, মাথা আলা। তুমি তেন গিয়া বাদশার একজন উজির, যদি খাউয়া খাদিরও লেখা নয়, মাতো না বা? যদি স্বরাষ্ট্রমন্ত্রী আসাদুজ্জামান খান আজাদও লেখা নয়, অলা মাথা আলা দেখিয়া দুগুরে আত করিও, যেগুনতর কথায় হাসিনা উঠে আর বয়। অলা দুগু মন্ত্রী দেখিয়া আত করিও, টেকা টুকা যা লাগে অউ নেও। নাউজুবিল্লাহ, বড় করি কও। পৃথিবীর মাঝে পয়লা ঘুষ দেওরা কেগুইন, কও মুশরিক অকল। পয়লা ঘুষ দেওরা কেগুইন, আর ঘুষ খাওরা যেগুইন, এগুইন খ্রিস্টান। ঘুষ খাওরা যেগুইন খ্রিস্টান। বুঝা গেল ঘুষ দেওয়া এবং ঘুষ খাওয়া ইগু মুসলমানর কাম। আরো বড় করি কও। তবে চালাইলে মুসলমানর কাম না অইলে পিছেদি চালাইলে চলে। যার চালাইলে চলে, এইন বুঝইন, এনরে ফিরিস্তা অকলে অলা জ্বালাইলে, কও না। যেন চালাইলে চলে, এনরে জ্বালাইলেও চলে। অউ যে হাছন রাজায় কইছিল, তুমি সর্প হইয়া দংশন করো, উজা হইয়া জারো। আর কিতা বা? মনো নাই নি কেউরর? তুমি সর্প হইয়া দংশন করো, উজা হইয়া জারো। আরো কইয়া কইছে, তুমি মারো, তুমি বাঁচাও, তুমি বিনে কেহ নাই। সবতা তুমি। এও অনো গিয়া কইছিল, যেমনে নাচাও তেমনি নাচে, পুতুলের কি? মাতো না? দোষ। আর ফিরিস্তা অকলে অলা কইবা, অনো যে চালাইছলায়। আল্লারে কইবা, যেমনে খেচাও তেমনে খেচি, আমাদের কি? বাদাম খাও, জালে জুলে খাও। হিনো কলে কলে খাইছলায়, হিনো জালে জুলে খাও। ঘুষ দেওরা মুশরিক আর ঘুষ খাওরা খ্রিস্টান। খাইয়া এগুনতে বুলবুলা অইয়া বাদশারে চাইরা খালি সাইজ করতা। কিতা সাইজ করতা? ইতা হিকাইয়া দিছইন। অউ যে মক্কা শরীফ থাকি মুহাম্মদর অনুসারী যেরা গেছইন, এরারে কখনো বাদশার সামনে নিও। কারণ কাফির অকলে বুঝছইন যে মুসলমান রসুলর সাহাবায়ে কেরাম বাদশার সামনে গেলে বারোটা, কও, কও, বড় করি কও, বারোটা বাজবো। ইতার চেহারা বায় নূর চমকের, আর ইতার জবান থাকি যখন কোরআন শরীফ বার অইবো, ই কোরআন শরীফে একবারে খাসিয়া জৈন্তা ফাড় অইলেও ভাঙ্গিয়া ফানি করি ফালাইবো। নিও না। অউ দুইজনে গিয়া ঘুষ দিয়া কইলা, বাদশারে কইয়া ইতার মুখ দেখতা না। নাউজুবিল্লাহ কও না। ইতার মুখ দেখতা না, অগুনতা বিদায় করি দিতা, ইতা বাপ-দাদার ধর্ম ছাড়িছইন, তুমরার ধর্ম ছাড়িছইন। কুনুটাত নাই। বাদশারে গিয়া হিগুনতে ফুলাইছে। বাদশারে কইলা, "কাইল বও সংসদ, রাখো।" সংসদ বইছে, সংক্ষেপ করিয়ার আমি। সংসদ বইছে, বওয়ার বাদে হকলর রায় অইলো, এরারে সামনে মাতউক্কা বা, আনিও না। আর বাদশায় কয়, "কিতা কও? আমি কিতা আরবর মানষর পুকুর পাড়ো থাকি নি? আমি মক্কার মানষর পুকুর পাড়ো থাকি নি? আমার ঘরো আইজ একজন মানুষ হামাইলো, তারে জিকাইতাম না নি, দুখ পাইয়া আইলো না সুখ পাইয়া আইলো? ইখান জিকাইন দরকার নাই নি? কিলা দিলাইমু? আমি কিতা তার ফুকির বারো থাকি নি? হ্যাঁ, স্বরাষ্ট্রমন্ত্রী কই? যা, আসাদুজ্জামান ঘুরে লইয়া। বড় করি কও। ইটা 2 নম্বর দিন লইয়া আয়। তারারে কইও মানুষ দুইজন পাঠাইতা, আমি বিষয়টা বুঝতাম অইবো। বড় করি আল্লাহু আকবার কউক্কা। ফেন বিষয় বুঝাত গেছইন, মানুষ দুইজন পাঠাইছইন। জাফর রাদিয়াল্লাহু তাআলা আনহু কইলা, "ওবা, আমি রইলাম করি, আমি একলা যাইতাম নি? আমার লগে একজন মানুষ আও, কমপক্ষে জিও কয়রা তো পাইতাম।" মাতইন না কেনে? জিও কয়রা একজন তার লগে পাইতাম, আও। ও আরো সাহাবীরে লইয়া গেছইন, কতখান গেছইন তো মনে অইছে, আমার নবীয়ে যেন দিছলা। মনো আছে নি? কউক্কা, কিতা দিছলা? আরো জোরে কও। বিপদো পড়লে নি কইছইন কামাইবো, অখান লগে লই। বুকুত লইয়া বাদশার দরবারো গিয়া উপস্থিত অইছইন। ইনো গিয়া দেখইন যেগু হামায় সইজদা দেয় বাদশার পাওর সামনে। মুসলমানে দিবো? মুসলমানে দিবো? আজকালকুর মুসলমান অইলে 2-4 লাখ পাইতে হয়তো দিলাইতো পারে, বলা নাই বা? কিন্তু হিতা মুসলমানে সইজদা দিতো। مرد حق باطل کے سامنے سر جھکا سکتا نہیں۔ সুবহানাল্লাহ কও। مرد حق باطل کے سامنے سر جھکا سکتا نہیں، سر کٹا سکتا ہے مگر سر جھکا سکتا نہیں۔ হাছারর ইমানদার অইলে কইবো, দুই টুকরা করিলা অইলে হেমনে যাবো। জাফর রাদিয়াল্লাহু আনহু গিয়া হামাইয়া কইলা, "আসসালামু আলা মানিত্তাবাআল।" ওবা, যেইন আল্লাহ মানো, আমার সালাম খান নেও। সুজা অর্থ নায় নি? আল্লাহ মানরা তো নাই, সালাম নেওরাও। ইতা খালি মুটা মুটা চোখ দিছে নিয়ে মাই। ই কিতা? ই কিতা হো? বাপে না গুতে আর সুঙ্গা বড়ি? ইতা কিতা? হয়তো আদাব। মাতো না? না, হয়তো হরে, হরে। বলে, কিতা রে, কিতা রে? ইতা কিতা কইন বা ইতায়? বাদশারে খালি কুচাইন, হুনুক্কা, দেখউক্কা, আপনারে সইজদাও দিল না। মুসলমান এগুন বেয়াদব। বাদশার চোখ ঠান্ডাইয়া কইল, "তুমরারে না করছি মাততায় না?" সুবহানাল্লাহ কও না। বাদশারে সেমটিছে কে? "তুমরারে না করছি মাততায় না? আমি বুঝি আগে।" অতটা প্রশ্ন করছে বাদশায়। কারে? কও জাফর রাদিয়াল্লাহু আনহুরে। ইটা বুখারী শরীফো আছে, আলিম অকলে কইয়া দিবা। বহুত প্রশ্ন করছে, সবটির সঠিক উত্তর হযরত জাফরে দিছে। লাস্টে অগুইন্তে একটা বাইন লাগাইছলা, লে, তুমি বাদশা তো খ্রিস্টান, তুমার ধর্ম তো তারা মানেও না, আর তুমার নবী ঈসা আলাইহিস সালামরে ইতা গালিগালাজ করে। ও কথা নাউজুবিল্লাহ। দেখি, একজন খাড়া আছে, ঈসা আলাইহিস সালামরে কে গাইলাও? কুতুবিহি ওয়া রুসুলিহি। আমরা আল্লাহর হকল কিতাব মানি, হকল রসুল মানি। ঈসা আলাইহিস সালামরেও আমরা আল্লাহর রসুল মানি। গালিয়াইছি আমরা? তে ইতা যে মাতিলা হাছা না মিছা? বড় করি কও। আরে মুশরিক অকলর চরিত্র অইলো মিছা মাতিয়া মুসলমানরে ধ্বংস করা। এই ভারতে মিছা মাতি মাতিয়া বিগত 16 বছর মুসলমানর মুখর উপরে স্টিম রুলার চালাইয়া লইছে। নারায়ে তাকবীর! ইসলামের শত্রুরা! ইসলামের শত্রুরা! কমাইয়া কও, বেশ লম্বা স্লোগান দিলে এসে জোশ লামি যায়। কিতা কও? মুশরিক অকলর অভ্যাস অইলো মুসলমানর বিরুদ্ধে হাছা মাতা না মিছা মাতা? 1400 বছর আগে মাতছইন কিন্তু। আর এখন পর্যন্ত ইতার অনুসারী যেতা আছইন, ইতার কাম অইলো হাছা মাতা না মিছা মাতা? বাদশায় কইলা, "আমি কেউর কুন্তা মানি না, আমি জিকাই।" সুবহানাল্লাহ কও না। জাফর রাদিয়াল্লাহু আনহুরে প্রশ্ন করতে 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 হেষে কইলা, "ও আচ্ছা, একটা কথা কও চাই, আমরার নবী হজরত না খ্রিস্টানর হজরত ঈসা আলাইহিস সালাম, তানরে বুলে তুমি তাইন গালিয়াও।" নাউজুবিল্লাহ, বড় করি কও। তাইন কইলা, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, ইতা কিতা কইন আপনে? আমরার নবীর গেছে যে কিতাব নাজিল অইছে, অউ কিতাবে ঈসা আলাইহিস সালাম সম্পর্কে যা কইছে, সারা আমরা মানি।" বুলে, "তুমাদের নবীর গেছেও কিতাব আইছে নি?" সুবহানাল্লাহ। হে তো জানেও না, এইন যে বিশ্ব নবী। মাতো না বা। আমারে মুজদলিফাত জিকায় সৌদি আলিমে গিয়া মাতি মাতি, "তুমরার অতাত মাদ্রাসা আছে নি? কিতা কইতায় বা কও?" আমি কইলাম, "ফি কুল্লে গারিয়া, ফি কুল্লে গারিয়া মাদ্রাসা আরবি, মাদ্রাসা আরবি, উলামা কাতির, কাতির, কবির, কবির, উলামা কবির, আক্কিল তাম্বুল কাতির।" কইলাম, "যেইন যত বড় আলিম, এইন গুয়ার বস্তা অত বড়। গুয়া তো তারা দেখতো পারে না, আমিও খাইয়ার, তার সামনে খাইয়ার।" কই দেখাইলাম, আমিও বড় আলিম, গুয়া খাই। যাক, কি আরো ঘটনা আছে লম্বা। তাইন কইলা, "আমরার নবীর গেছে কুরআন শরীফো আমরার মাবুদে যেখান কইছইন, আমরা অখান মানি।" কুরআন শরীফ তুমার গেছে আছে নি? কও না বড় করি সুবহানাল্লাহ। রসুলর মুজিজা অইলো কুরআন শরীফর যে ফাত্তা তানরে দিছলা, ই ফাত্তাত সূরায়ে মরিয়ম আছে। তাইন কইলা, "জি অয়, পড়তাম পারমু।" কিন্তু পড়ো। অউ পড়লা, বিসমিল্লাহির রহমানির রহিম। কাফ হা ইয়া আইন সাদ। সব চাচার চউখ। কও, বড় করি কও। ওমা, ইতা কিতা গো, বুঝা যার এখানে আই কালা একটা। কত অইল বাদে কইলা, জিকরু রহমতি রব্বিকা আবদাহু জাকারিয়া। কি বলে রে? পড়ি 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 ঈসা আলাইহিস সালামর কথাত গিয়া কইলা, ইন্নী আব্দুল্লাহ, আতানিয়াল কিতাবা ওয়া জাআলানি নাবিয়্যা। এই আয়াত যেমনে পড়ছইন, বাদশার চউখ দিয়া পানি বারইছে, গাল বাইয়া দাড়ি বাইয়া টপ টপ টপাইয়া পড়া আরম্ভ অইছে। কইল, ও জাফর, বুঝি লাইছি, মুসা আলাইহিস সালামর গেছে যেইন কিতাব লইয়া আইতা, এইন মনে কয় তুমার নবীর গেছেও কিতাব লইয়া আইছইন। শান্তি থাকো, শান্তি থাকো। আইজ থাকি তুমি তাইন আমার রাষ্ট্রীয় অতিথি। তুমার তান একটা রুমো কেউ আত দেয় যদি, তে আমার জান সরি যিবো। আর তুমি তাইন যে নবীর কলিমা লইয়া আইছো, যদি বাঁচিয়া থাকি, অউ নবীর কলিমা পড়িয়া, অউ নবীর পাও ধোয়াইয়া জিন্দেগি সার্থক করমু। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। রসুলর গেছে খবর আইছে যে তুমার বেফানা উম্মত অকল যে গেছলা, ইতারে বাদশায় তো আশ্রয় দিছইন, তাইনও মুসলমান অইগেছইন। রসুলুল্লায় কইলা, মাশাআল্লাহ, আল্লাহ, আমার বিপদর বন্ধু অগুতারে আমারে দেখাও রে বা। বাদশার খিয়ালো আইতা, রসুলর খিয়ালো দেখতা, কিন্তু বিধি বিপাক, হঠাৎ বাদশার মউত অইগেছে। কউক্কা, ইমান লইয়া মরছইন না থুইয়া মরছইন? বড় করি কও। কিন্তু নবী দেখা নসিব অইছে না। তে নবীর বন্ধু অইয়া মরছইন নি না? না। আল্লায় কইলা, নবী, তুমারে আমি কুনুদিন নিরাশ করতাম নায়, আমি তুমারে বেটা দেখাই। ইসলামর বিপদর সময় যে মুসলমান অকলরে সাহায্য করছে, আমি তারে দেখাইয়া তারও আশা পুরাইমু, তুমারও আশা পুরাইমু। লাশ আফ্রিকার হাবাসাত, কউক্কা কুনানো? আর রসুলুল্লাহ ই সময় মদিনা মুনাওয়ারাত। কত হাজার মাইলর ব্যবধান। আল্লাহু আকবার কইয়া সাহাবায়ে কেরামরে লইয়া জানাজাত খাড়া অইছে। সুবহানাল্লাহ কও না। লাশ আগে নি? লাশ কয়েক হাজার মাইল দূরে রসুল খাড়া অইগেছইন, সাহাবায়ে কেরামরে লইয়া জানাজা পড়তা। আল্লায় কইলা রে, আমার বন্ধুর আশাখান পুরাই দেই। রসুলর অন্তরর চউখ নিয়া হাবশার বাদশার কাফনর তলেদি হারাইয়া চেহারা মোবারক দেখাই দিছে। বাদশারে কইলা, তুমি আমার বন্ধুরে দেখিয়া জান ঠান্ডা করিলাও। অউ রসুলে জীবনে একবার গাইবানা জানাজা পড়ছইন, আর আমরার দেশে অইলে এগু বরাবর করিলিছে। মাতো না, ইগু অইলো দলীয় জনাজা, ইগু গাইবানা নায়। যার দলর যেগু মরলো, তান বাড়ির পিছে উবাইয়া কইলা, গাইবানা জনাজা পড়িলাও। যাও পড়ো। তুমার এগু শুদ্ধ বা অশুদ্ধ, ইখান হনো ফয়সালা অইবো, ইনো মাতলে তো বেঙ্গার দরকার নাই নি বা। তুমার করো। আমার দেখানি উদ্দেশ্য অইলো, লাশ অইলো আফ্রিকাত আর রসুলুল্লাহ, কও না, কুন কারণে দেখা অইলো? হেইন রসুলর বেফানা উম্মতরে মায়া করছইন, অলা নায়? সহযোগিতা করছইন, সাহায্য করছইন। আল্লায় কইলা, তুমারে রসুল দেখাইয়া মাটির তল করমু। পারবা নি না পারতা না? আল্লার ই ক্ষমতা আছে না নাই? আইজ 1500 বৎসর বাদে আমরা যুদি ইলা রসুলর মহব্বত অন্তরো রাখতাম পারি, আমরার বিশ্বাস আছে নি আল্লায় রসুল দেখাইবা আমরারে? আত তুলা মারি একবার বিশ্বাস অর আসামত। নারায়ে তাকবীর, নারায়ে তাকবীর। ইয়া আল্লাহ, তুমার নবী না দেখাইয়া আমরারে মাটির তল করিও না। আমিন কও। বাবা অকল, 10 মিনিট বইবায় নি? কও ইনশাআল্লাহ। বইবায় নি? যেইন কান্দাত তনে উঠবা, তানরে পাও ধরি বওয়াইবায় নি? কও ইনশাআল্লাহ। আমারে 50 বস্তা চাউল দেও। নবীর মেহমান অকলরে। মাদ্রাসার তালবায় যেতায় খাইরা আর পড়িরা, এগুন কার মেহমান? নবীর মেহমান। আর আমরাও দোয়া করতাম হকলে, যেইনতাইন ই চাউল দেওয়াত শরিক অইবা, মউতর আগে আগে আল্লায় রসুল দেখাইয়া মাটির তল করতা। পয়লা দুইটা বস্তা কউক্কা একজন ভাইয়ে। পয়লা দুই বস্তা চাউল। মাশাআল্লাহ। জনাব কামরুল ইসলাম সাব, বুরহানপুর, রসুলর মহব্বতে, রসুল দেখার নিয়তে পয়লা দুই বস্তা। আমার জোয়ান ভাই অকল, তুমরা বড় করি তকবীর দিও, আল্লায় তুমরার জোয়ানকিত বরকত দিবা। নারায়ে তকবীর, নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ তুমার বন্দারে তুমার রসুলর চেহারা আনোয়ার দেখাইয়া মাটির তল করিও, কউক্কা আমিন। আল্লাহ তান খানদানর মধ্যে রহমত আর বরকত দিয়া মালামাল করি দিও, কউক্কা আমিন। 2 নম্বর দুই বস্তা, মাত্র দুই বস্তা। কত মাজন অকল আছইন ছাগলি, কত প্রবাসী অকলর বাবা আছইন, ভাই আছইন, নিজে আছইন। 2 নম্বর দুই। ইয়া আল্লাহ। আল্লাহ, তুমার মহব্বত দি ধাক্কা দেওয়ার 2 নম্বর দুই বস্তা বার করি দেও। ইয়া আল্লাহ। ইয়া আল্লাহ। মাশাআল্লাহ। জনাব মঈনুদ্দিন সাব কিলোগ্রাম, 2 নম্বর দুই, নারায়ে তকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। যারা কোরআনওয়ালার পেটো ভাত দিরা, আল্লাহ মউতর আগে আগে তুমার নবী দেখাইয়া মাটির তল করো, হকলে আমিন কও। 3 নম্বর দুই। ইয়া আল্লাহ, তিন তুমার মায়ার সংখ্যা রে বা। তুমার হাবিবে কইছইন, তুমি বেজুড় আর বেজুড় পছন্দ করো। তিন তো বেজুড় সংখ্যা। তুমি অউ মাহফিল থাকি তুমার একজন বন্দারে পছন্দ করিলাও, আর হউ বাদশার মতো রসুল দেখাইয়া মাটির তল করতায়। আমরাও দোয়া করতাম। 3 নম্বর দুইটা বস্তা। আলহাজ সিরাজউদ্দিন মাজন সাব, 3 নম্বর দুই বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। আল্লাহ, তুমার বন্দারে মউতর আগে আগে রসুল না দেখাইয়া মাটির তল করিও না। হকলে আমিন কও। 4 নম্বর দুই। জি? নগদ 2000 টাকা দিন আরো। কে? ওই সিরাজ মিয়া। ও। চাউলর লগে আরো 2000 নগদ, আল্লাহ কবুল করো। 4 নম্বর দুই। মাশাআল্লাহ, বাপ কা বেটা বন্দুক কা গুল্লি। হাজি আলাউদ্দিন সাব আগে দিছইন দুই বস্তা, এখন আরো দুই বস্তা, আমরার 4 নম্বর দুই। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। তুমার বন্দার হায়াত, দৌলত, আওলাদো বরকত দাও। আল্লাহ মউতর আগে আগে তুমার হাবিবর জিয়ারত নসিব করি দাও, কউক্কা আমিন। 5 নম্বর দুইটা পুরাউক্কা একজন মর্দে মুমিনে। 5 নম্বর দুই। আল্লাহ, মুসলমানর মূল উপাস না কিতাবা? মূলও যাইতা না নি? মূল থাকে না, তে তো ডাল এমনে হুকাইয়া মরবো। ইয়া আল্লাহ, তুমার যে বন্দায় 5 নম্বর 2 কবুল করবা, ইসলামর পাঁচটা রুকনর উপরে তানরে আর তান খানদানরে আমল করাইয়া মউত করিও। আমিন। বড় করি আমিন কউক্কা। ইনো হজও আছে, জকাতও আছে। হউ দেখউক্কা আল্লাহর বন্দায় 2 আমিন। মাস্টার আবুল কালাম সাহেব বুরহানপুর। জনাব মাস্টার আবুল কালাম সাহেব বুরহানপুর, 5 নম্বর 2, নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। 6 নম্বর 2, তবলিগর নম্বর কটা বা? বড় করি কও না। হায় রে হায়, কত গরু চুর, কদু চুর, কুমড়া চুর, ফার্মর মুরুগ চুর, অতারে ধরি ধরি তারা তবলিগো নিয়া পাঁচ ওয়াক্তর নমাজি বানাইলে। মাতো না কেনে বা? আল্লাহ, আমরার 6 নম্বর 2 যেইন কবুল করবা, তুমি তুমার বন্দারে তবলিগর যত অলি অকল দুনিয়াত তনে গেছইন, অত অলি অকলর লগে হাশর করো। বড় করি আমিন কও চাই। আর 6 নম্বর 2, দুইটা আঙ্গুল তুলা দেও একজন ইমানদারে। মৌলানা আবিদুর রহমান সাহেব। জনাব মৌলানা আবিদুর রহমান সাহেব। বুরহানপুর। বুরহানপুর, 6 নম্বর 2, মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। মৌলানা সাহেবর ইলম আমলো বরকত দাও। আল্লাহ তুমার হাবিবর চেহারা মুবারক দেখাইয়া মাটির তল করিও, আমিন কও। 7 নম্বর 2, মাশাআল্লাহ। জনাব গিয়াসউদ্দিন সাহেব কুনাগ্রাম, 7 নম্বর 2, দুজখর নম্বর কটা বা? আল্লাহ, তুমার বন্দারে, তান খানদানরে এই সদকার বরকতে সাত তবকা জাহান্নাম থাকি হেফাজত করিও। বড় করি হকলে আমিন কউক্কা। আল্লাহ, তুমার নবীর চেহারা মুবারক না দেখাইয়া মাটির তল করিও না। বড় করি আমিন কউক্কা। 8 নম্বর 2, বেহেশতর নম্বর কটা? আল্লাহ, তুমার একজন বেহেশতর আশিক বার করি দেও। মাত্র 2 বস্তা চাউল কোরআনওয়ালা অকলর পেটর ভিতরে দিবা। তাইন তো তান পরিবারর কত বস্তা লেফটিনর টাঙ্কির পেটর ভিতরে থইছইন। আব্দুল গনি সাহেব না? মাইজগ্রাম আব্দুল গনি সাহেব। আব্দুল করিম। আব্দুল গনি। আব্দুল গনি সাহেব মাইজগ্রাম। 8 নম্বর 2 বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। হউ মুরব্বি উঠছইন, কিন্তু বও, বও, বও। পাও ধরি কেউ বওয়াই দেও। ও চায় রে, বও। আমরা কইমু, তুমার হড়ি লাগি দোয়া করো, তুমার হাবি গুষ্টি লাগি দোয়া করো, করবায় না করে? দোয়াই আল্লাহর পরে, ওয়ার দি পেশাবে ধরিতে যাও কিবা। বুড়া বেটা এসে কাপড়ে চুপড়ে ছাড়বায় আর কইবায়, "পরদেশর মুল্লাইগু বড় খারাপ।" আর যদি বিড়ির টানও নয় তে বও। 9 নম্বর 2টা বস্তা কউক্কা চাই একজন ভাইয়ে। 9 নম্বর সংখ্যা জোড় না বেজোড়? আমরা যে আল্লাহরে মানি, তান জোড় না বেজোড়? বেজোড়। তাইন বেজোড়রে বড় পছন্দ করইন। আল্লাহ, আমরা ভিক্ষা চাইয়ার তুমার গেছে, অত মুসলমানে এক দিনি দরসগাত ইতে কোরআন পড়িতা খাইয়া, তুমি তুমার একজন বন্দারে 9 নম্বরে পছন্দ করিয়া আর 2টা বস্তা দেওয়াই দেও, আমরা কিয়ামতর দিন সাক্ষী দিমু, এইন তুমার পছন্দর বন্দা। আমিন কও না। আর 9 নম্বরে দুইটা আঙ্গুল তুলা দেও একজন মর্দে মুজাহিদে। নজরুল ইসলাম ভাই বুরহানপুর, 9 নম্বর 2। তকবীরর আওয়াজ আছে নি রে জুয়ান অকল? হে না মোবাইল দেখি দেখি তলা লামাই লিছো। আছে নি? নারায়ে তাকবীর, নারায়ে তাকবীর। দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। 10 নম্বর কোন মর্দে মুজাহিদে 2 বস্তা দিতায়? রহমতুল্লিল আলামিনে একই মাহফিলে বইয়া 10 জন সাহাবায়ে কেরামরে দুনিয়াত থাকতে বেহেশতর সার্টিফিকেট দিছে। উত্তর কিলোগ্রামর জনাব শামসুল হক সাব, 10 নম্বর 2 ব্যাগ। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ আশারায়ে মুবাশশারার লগে তানরে হাশর করো। আমিন কও বা। ও কয় ব্যাগ অইলো? মাতো না। 50-র বাকি কটা রইছে? ও 30 জনে দেও। কারণ তুমার তান কিসমত বালা, কোরআন শরীফ আল্লায় ক পারা দি পুরাইছে। ও এক একজনে এক এক পারা নেও। ও দেখউক্কা এক বস্তা। আলী হোসেন সাহেব, বুরহানপুর। রাখো, কও না দেখি। কিলোগ্রাম 60 ঘর মোহাম্মদ মোস্তফা মিয়া এক বস্তা, আর কে? অনো দুই বস্তা কইলা। আলী আহমদ সাহেব বুরহানপুর দুই বস্তা, মাশাআল্লাহ। নারায়ে তাকবীর। তিন অইগেছে, 4 নম্বর এক বস্তা। ইসলাম উদ্দিন ভাই। কোন গাঁও? উত্তর কিলোগ্রাম। উত্তর কিলোগ্রাম ইসলাম উদ্দিন ভাই। ও দেখো, ইসলামর লাগি আমরা মরি যিয়ার। দিনর লাগিও মরিয়ার নানি। আর দুটা এখান অইয়া দিল এটা 4 নম্বর বস্তাত। নারায়ে তাকবীর। দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। মৌতর আগে আগে তুমার নবী দেখার সৌভাগ্য নসিব করো। আমিন কউক্কা বড় করিয়া। 5 নম্বর এক বস্তা। আচ্ছা, কও চাই, এক বস্তা কে পারতায় না? আইজ থাকি যদি প্রত্যেক দিন 10 টেকা, 10 টেকা রুজি করিয়া নিয়া তো চাউল এক বস্তা দিতে কয় বছর লাগবো? বুরহানপুরর বুরহানুদ্দিন ভাই 2 বস্তা দিবা। ও দেখউক্কা, বুরহানপুরর বুরহানুদ্দিন ভাই আমরার 5 এবং 6 নম্বর বস্তা, দুই বস্তা। নারায়ে তাকবীর। ইয়া আল্লাহ, গাজী বুরহানুদ্দিন রহমতুল্লাহ আলাইহির লগে তানরে হাশর করিও। চিনছো নি হেনরে? সিলেটর পয়লা মুসলমান নায় নি বা? আল্লাহ কবুল করো, মঞ্জুর করো, রসুল দেখাইয়া মউত করো, আমিন কউক্কা। 5, 6, 7 নম্বর এক বস্তা। বাটুইয়ালির জনাব আবুল মিস্তরি সাব, 7 নম্বর এক বস্তা। আল্লাহ কবুল করো। দূর দূরাইয়া কইলউক্কা, এক বস্তা হকলে দিলাম। কয়সর আহমদ উত্তর কিলোগ্রাম এক বস্তা। কয়সর আহমদ উত্তর কিলোগ্রাম 8 নম্বর এক বস্তা। আল্লাহ কবুল করো। মৌতর আগে আগে তুমার হাবিবর দেখার সৌভাগ্য দান করো। আমিন কউক্কা। মইনুল ইসলাম সাহেব কিলোগ্রাম 60 ঘর। মইনুল ইসলাম সাব কিলোগ্রাম 60 ঘর 9 নম্বর এক বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো, জায়েজ মাকাসিদ পুরা করো। নবী দেখা, মাশাআল্লাহ, হউ দেখউক্কা 10। মহিবুর রহমান সাব উত্তর কিলোগ্রাম 10 নম্বর এক বস্তা। হকলে একবার তা মাশাআল্লাহ কউক্কা। নারায়ে তাকবীর। দ্বীনে ইসলাম। মাশাআল্লাহ। 11 নম্বর এক বস্তা। আল্লাহ, অত বড় মহফিলো আমারে আটকাইও না। যেইন ছুটাইবা তানরে সকরাতে কবরে হাশরে যে ঘাটো আটইন মাবুদ তুমি ছুটাইয়া দিও। হকলে আমিন কও চাই। 11 নম্বর এক বস্তা কে? 60 ঘরর জনাব খালেদ আহমদ সাব, 11 নম্বর এক বস্তা। আলহামদুলিল্লাহ। 12 নম্বর। আজিরুদ্দিন সাহেব। জনাব আজিরুদ্দিন সাব কিলোগ্রাম কত ঘর? 60 ঘর। নারায়ে তাকবীর। 12 নম্বর এক বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো, তুমার নবীর দেখার সৌভাগ্য দান করো, আমিন কও না বা। 13 নম্বর এক বস্তা। ফরাই মিয়া সাহেব বুরহানপুর। ফরাই মিয়া সাব বুরহানপুর 13 নম্বর এক বস্তা। কই 14? ফয়জুল হক, উত্তর কিলোগ্রাম। জনাব ফয়জুল হক সাব উত্তর কিলোগ্রাম 14 নম্বর এক বস্তা। আলহামদুলিল্লাহ খান কও চাই বড় করি। না, ইটা অইতো নায়। রসুলে ফরমাইছইন, তামলাউল মিজান, নেকির পাল্লা ভরিয়া বাইয়া পড়ে। ওলা মাটি একবার কও আলহামদুলিল্লাহ। 14 নম্বর এক বস্তা, আল্লাহ কবুল করো, মঞ্জুর করো। 15 নম্বর খান। মুজিব ড্রাইভার সাব, কিতাপুর? কেশরপুর। কেশরপুর। মরহুম মৌলানা ইমন আহমদ সাবর আব্বা। মুস্তাক মিয়া সাহেব, উত্তর কিলোগ্রাম। 16 নম্বর এক বস্তা। ও এইনি। অয়, মোস্তাক মিয়া সাব উত্তর কিলোগ্রাম, 16 নম্বর এক বস্তা। আলহামদুলিল্লাহ, বড় করি কউক্কা। আল্লাহ কবুল করো, মঞ্জুর করো। তান জোয়ান বাইচ্চা মারা গেছইন, তানরে আল্লাহ আরশর ছায়ার তলে জাগা দান করো। মৌলানা বুরহানুদ্দিন, উত্তর কিলোগ্রাম। উত্তর কিলোগ্রাম জনাব মৌলানা বুরহানুদ্দিন সাব, 16 নম্বর এক বস্তা, মাশাআল্লাহ। নারায়ে তাকবীর। আর 20 ফুরবার মাত্র চাইর বাকি। বেটিয়ে পয়লা রোজা রাখিয়াউ উত্তর ঘরর বেটিরে ডাকিয়া কইছে, "ও বুয়াই, আল্লায় নিছইন গি আল্লার দিন, আর রইছে মাত্র 29 দিন। বুঝছো নি? একদিন রোজা রাখিয়াও বেটিয়ে বুঝছে মাস কাইত করি দিছে। আমার কুড়ি ফুরবার আর চাইরটা বাকি। বুরহানপুরর জনাব আজমল আল হেলাল, দুই বস্তা, মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, নবী দেখার সৌভাগ্য দান করো। আমরার 18 বস্তা অইগেছে। মহান আহমদ চৌধুরী, উত্তর কিলোগ্রাম এক বস্তা। মহান আহমদ চৌধুরী সাব, উত্তর কিলোগ্রাম, 19 নম্বর, এক বস্তা। আল্লাহ কবুল করো। আল্লাহ চৌধুরী সাবরে নবী দেখার সৌভাগ্য দান করো, আমিন কউক্কা। 21 নম্বর, এক বস্তা। বিলাল আহমদ ভাই, কিলোগ্রাম বড় বাড়ি, আমরার 20 থাকি ছুটাই দিছইন। নারায়ে তাকবীর। আল্লাহ, তান দ্বারা যখন আমরা আকটাইল ঘাট ছুটলাম, আল্লাহ, তুমার বান্দা দুনিয়া আখেরাতর যে ঘাটো আটকইন, অউ সদকার বরকতে তুমি মাবুদে ছুটাইয়া, আল্লাহ, তুমার নবীর চেহারা মোবারক দেখাইয়া মউত করিও, কউক্কা আমিন। 22 নম্বর। অউ তো 22 ঘর তনে 22 নম্বর আইছে। ভাই রাজু আহমদ সাব, কিলোগ্রাম 22 ঘর, 22 নম্বর, এক বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, যে কোরআন শরীফ দিয়া তুমি আসমান জমিনরে চমকাইলায়, অউ কোরআন শরীফ তো তুমি 23 বছরে নাজিল করছো। আল্লাহ, 23 নম্বর এক বস্তা তুমার যে বন্দার মাল তনে আইবো, আল্লাহ, তান খানদানরে তুমি কোরআনর নূরে নূরান্বিত করিয়া দিও, কউক্কা আমিন। 23 নম্বর এক বস্তা। নামটা কইলা তো, নামটা কইলা তো। আব্দুর রব, বড়দেশ সরকারি পাড়া। দেখে ওরও কারণে। আল্লাহর জুতা ফুরিও না মরছে নি। আর কাইল বড়দেশর জলসা। ওবা, বড়দেশর মাদ্রাসার ওয়াজ কুন দিন? বড় করি কও চাই। আরো জোরে কও। যাইবায় নি অখন? আমি দাওয়াত দিয়ার, কইবা বুলে বেটায় দাওয়াত দিল না। আমি বড়দেশবাসীর পক্ষ থাকি আপনারারে দাওয়াত দিয়ার, কাইল জলসা, হকল তশরিফ নিবা তো ইনশাআল্লাহ? আল্লাহ তুমি তৌফিক দাও। 23 নম্বর বস্তা বড়দেশ গিয়া পড়ছে। নারায়ে তাকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। আল্লাহ, তুমার বন্দারে আদায় করার তৌফিক দাও। আল্লাহ, মউতর আগে আগে তুমার হাবিবরে দেখার সৌভাগ্য দান করো। মখলুমিয়া সাব, চক এক বস্তা। চকর জনাব মখলুমিয়া সাব, 24 নম্বর, এক বস্তা, আলহামদুলিল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ, তুমার হাবিবরে দেখার সৌভাগ্য দান করো। তান জমিয়ে মুসলমান মুর্দেগানরে মাফ করো। আমিন কউক্কা। নুরুল ইসলাম, বুরহানপুর, এক বস্তা। নুরুল ইসলাম, বুরহানপুর। জনাব নুরুল ইসলাম সাব, বুরহানপুর, 25 নম্বর। আফগান না কলামের? তে বড় করি তকবীর দেও, জোয়ান অকলে, মুরব্বি অকলরে কষ্ট দিও না। নারায়ে তাকবীর, নারায়ে তাকবীর। দ্বীনে ইসলাম, শাহকালী শাহজালালিয়া মাদ্রাসা, শাহকালী শাহজালালিয়া মাদ্রাসা। নারায়ে তাকবীর। 26 নম্বর, এক বস্তা। বুরহানপুর হেলাল উদ্দিন। মাশাআল্লাহ, বুরহানপুর আলায় মার্কানি লাগি রে বো। বুরহানপুরর জনাব হেলাল উদ্দিন সাব, 26 নম্বর, এক বস্তা। আয় আল্লাহ, কবুল করো, মঞ্জুর করো। আল্লাহ, তুমার হাবিবরে দেখার সৌভাগ্য নসিব করো। আমিন কউক্কা। 27-র শবে কদর নায় নি বা? শবে কদরর মর্যাদা আল্লাহর গেছে কম না বেশ? দোয়া করউক্কা, 27 নম্বর বস্তা যে আল্লাহ। বুরহানপুরর জনাব আলিমুদ্দিন সাব, 27 নম্বর, এক বস্তা। বড় করি হকলে আলহামদুলিল্লাহ পড়ি। আল্লাহ কবুল করো, মঞ্জুর করো। আর শবে কদর যেলা তুমার গেছে সম্মানী, তুমার বন্দারে এর চেয়ে আরো সম্মানী বানাই দেও। কউক্কা আমিন। 28 নম্বর। শাহিদ আহমদ, জনাব শাহিদ আহমদ, উত্তর শওকত মিয়া সাব, এক বস্তা। সদিয়ল শাহিদ আহমদ, উত্তর কিলোগ্রাম, এক বস্তা। সদিয়ল শাহিদ আহমদ, উত্তর কিলোগ্রাম, 28 নম্বর, এক বস্তা। আলহামদুলিল্লাহ। নারায়ে তাকবীর। 29 নম্বর শওকত মিয়া, বুরহানপুর। শওকত মিয়া সাব, বুরহানপুর, 29 নম্বর, এক বস্তা। মাশাআল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করো। বড় করি হকলে আমিন কও চাই। আল্লাহ, 30 কার বাটো পড়তো। শাহিদ আহমদ। উত্তর কিলোগ্রাম। ও আল্লাহ, ও আল্লাহ, 30। মাশাআল্লাহ। ভাই আলম আহমদ, বুরহানপুর, 30 নম্বর, এক বস্তা। একবার তো আল্লাহু আকবার বড় করি কওয়া। 30-এ 20-এ কত? ব্যবসায়ী, বাজারর ব্যবসায়ী সালেহ আহমদ সাব, সালেক আহমদ। 51 নম্বর এক বস্তা। নারায়ে তাকবীর। আল্লাহ। শাহিদ আহমদে নগদ দিলাইবা। ও, শাহিদ আহমদে তাইন নগদ দিলাইরা। আল্লাহ কবুল করো, মঞ্জুর করো। 50 বস্তা, 51 বস্তা অয়, আপনারা বেজার। জি? শাহাবুদ্দিন বুরহানপুর। শাহাবুদ্দিন সাব বুরহানপুর 52 নম্বর এক বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো। বেজার অইছইন নি আপনারা? কতজন খুশ অইছইন, আল্লাহরে হাত দেখাইতে পারবেন। নারায়ে তাকবীর। আল্লাহ, তুমি আমরার আতাইন্তরে কবুল করো, তুমার দ্বীনর লাগি কবুল করো। আমরা যতজনে আত উপরেদি তুলছি, হকলরে তুমি সাক্ষী রাখিয়া পকেটেদি আতখান হারাইবার তৌফিক দাও। আমিন কও চাই বড় করি। আর যার যেতা পারো থুড়া দিলাও। শাহিদ আহমদর ভাই শাহজাহান মিয়া দিলাইছইন নগদ 2000 চাউলর বস্তা। আচ্ছা, 2000-এ তো চাউল অইতা নায়। সৈয়দ গুলজার আহমদ সাহেব, ইউকে, মাইজগ্রাম, সৈয়দ বাড়ি, 5000। মাশাআল্লাহ। সৈয়দ গুলজার আহমদ। গুলজার আহমদ সাব, ইউকে। ইউকে, সৈয়দ বাড়ি, 5000 টেকা। ওয়াদা। মাইজগ্রাম সৈয়দ বাড়ি। মাইজগ্রাম সৈয়দ বাড়ি। নারায়ে তাকবীর। আচ্ছা, আমি যে কইলাম, আপনারার তালবা কই? হয়তো ওকা মানষে পকেটেদি আত হারাইয়া টেকা বার করি করি বইতাছে। জনাব শাহিদ আহমদ তাইন আরক বস্তার টেকা নগদ আনিয়া 2500 দিলে। মাশাআল্লাহ, ভাই শাহিদ আহমদ, আমরার 53 নম্বর এক বস্তার দাম নগদ দিলাইছইন। হে? গুলাল মিয়া সাব 200 টেকা। আব্বা নাই, শাহিদ আহমদর আব্বা নাই। আল্লাহ তান বাবারে গরিকে রহমত করো, জান্নাতুল ফেরদৌস নসিব করো। এরে, টেকা খাইবায়, টেকা খাইবায়, চান্দা তো দিলাইছো, চান্দার বাদে যে দোয়া কবুল অয়, ইখান তো জানো না। 2 মিনিট বইয়া দোয়াত শরিক অইয়া যাও। আব্দুর রউফ মিয়া, উত্তর কিলোগ্রাম, তাইন 1000, তান আম্মা 1000। আব্দুর রউফ সাব উত্তর কিলোগ্রাম, তাইন দিছইন 1000 টেকা, তান আম্মায় 1000 টেকা। আল্লাহ মা বাচ্চারে হায়াতো বরকত দেও, ধনত বরকত দেও। মরহুম হাজী মস্কন্দর আলী সাহেবের ছেলে, তান মাগফিরাতর লাগিয়া, বাবার মস্কন্দর আলীর মাগফিরাতর লাগি 5000। মস্কন্দর আলী সাবর ছেলে, তান বাবার মাগফিরাতর লাগি 5000 টেকা নগদ। নারায়ে তাকবীর। খয়রুল আলম বিএস তার নাম। আরো আল্লাহর বান্দা। আরো আল্লাহর।